자, 안녕하세요. 캡틴 커리사입니다. 저는 뽕땀, 맛있는 뽕땀 랑 코코넛 보여주세요. 코코넛, 그 다음에 콘칩 그냥 한 건데요. 먼저 이거를 넣을게요. 잠깐만요. 자, 잠깐만요. 이거 좀 짤게요. 맛있네요. 자, 이제 코코넛 지금 코코넛을 주고 있는데, 자, 이 코코넛 맛있는 코코넛을 먹어볼게요. 코코넛을 먹을 때, 그 뭐지? 이 안에 있는 음료수를 먼저 먹어야 돼. 코코넛 주스. 그래서 코코넛 주스 다 먹으시고 해야 되는데, 저희는 다 마셨어요. 벌써 다 마시고 찍은 거라서 이제 콘칩으로 넘어가겠습니다. 자, 이거를 먹어보겠습니다. 이제 맛이 다 어땠는지 얘기할게요. 저 아이스크림은 엄청 달달하고 약간 중간까지 아니고 달달한 맛이고, 코코넛은 약간 달지도 않고 안 달지도 않고, 이래서 미디엄이에요. 저도 한번 먹어볼게요. 자, 이제 콘칩. 너무 달아요. 콘칩은 약간 아이스크림이랑 약간 비슷한 것 같아요. 여기에서 콘칩 맛있어요. 짭짤하면. 네, 짭짤하고 맛있어요. 네, 잠깐만요. 있어요. 있어요. 고. 자, 이제 제가 한 번에 휴지를 먹는 건 아니죠? 응. 휴지를 먹을 수도 있긴 해요. 휴지를 먹으면 안 돼요. 그래서 제가 약간 뱉을 때도 있어. 오, 맛있네요. 자, 할머니 드셔보세요. 저도 먹어볼까요? 맛있네요. 무슨 맛이에요, 이게? 이건 뽕따 맛이에요. 뽕따. 아니, 맛이 어떠세요? 맛이 있어요.
얼마나 맛있나요? 아이스크림이 더 맛있어요? 콘칩이 더 맛있어요? 코코넛이 더 맛있어요? 전 코코넛이요. 코코넛은 코코넛 물도 있고, 그리고 코코넛 안에 하얀 속에 껍질도 먹을 수 있어서 코코넛이 맛있는 것 같아요. 그리고 코코넛은 자연적인 맛이잖아요. 네, 자연적인 맛. 그리고 두 번째로 좋아하는 그 뭐지? 여기 코코넛 아이스크림 말고 아이스크림 콘칩 중에서 두 번째로 뭐를 좋아하나요? 콘칩이 맛있는 것 같아요. 콘칩은 달짠한 게 멈출 수가 없더라고요. 보고해줄래? 그거 말이죠. 네, 알겠어요. 자, 그 다음에 세 번째로 좋아하는 건 아이스크림이에요. 그쵸? 네. 그러면 왜 세 번째로 아이스크림을 좋아해요? 3개밖에 없잖아요. 3개밖에 없으니까 마지막은 아이스크림인데 왜 아이스크림이 세 번째로 좋아할까? 첫 번째가 아니고 두 번째가 아니고 세 번째니까요. 자, 이제 엄마 생각으로 엄마 생각으로 넘어갈게요. 이제 아빠가 해줘. 자, 뭐가 제일 맛있어 보여요? 코코넛 콘칩 아이스크림. 그 다음엔요? 왜요? 아, 콘칩을 좋아하구나. 세 번째는요? 세 번째는 왜 아이스크림을 좋아하나요? 엄마의 이유도 참 재미없지 않나요? 엄청 좋아요. 엄청 좋아요? 그럼 이시은 씨는 뽕따가 몇 번째로 좋아요? 아이스크림이? 첫 번째 두 번째는요? 콘칩. 콘칩이요? 세 번째는요? 코코넛. 왜 세 번째가 코코넛이에요? 왜냐면 코코넛이 제일 맛이 없으니까. 근데 이 중에서 코코넛이 제일 비쌀 텐데요? 어떻게 생각하세요? 그래도 코코넛 주스는 맛있어요. 아, 코코넛 들어있는 물은 맛있는데 네. 근데 안에 있는 부분이 약간 맛이 하나도 안 나는 거예요. 그럼 코코넛 물이랑 뽕따 중에 뭐가 더 맛있어요? 코코넛? 코코넛이 1등이요? 그건 아닌데. 응? 그건 아닌데. 그래서 여기까지 오늘까지 콘칩 그리고 뽕따 그리고 코코넛 리뷰를 해봤습니다. 한국에서 먹어보는 뽕따 한국하고 맛이 똑같죠? 하지만 코코넛은 한국보다 훨씬 다음 시간에 또 만나요. 구독과 좋아요 꾹꾹 눌러주시고요. 댓글도 써주세요. 안녕.